បាទទស្សនិកជនជាទីមេត្រីឥឡូវយើងឈានចូលដល់គូប្រកួតខ្សែក្រវ៉ាត់វគ្គសំបន្ទុកបាទវិលជុំសំបន្ទុកនៅគូចុងក្រោយហើយរបៀងមុនសធាជាមួយនឹងកៅរៀនថោចក្រមត្រៀមគូទី4ដែលជាគូដណ្ដើមខ្សែក្រវ៉ាត់របស់ក្រុមហ៊ុនគូបតាកម្ពុជានិងថៃទឹកទី1 round 1បាទទឹកទី1 round 1បាទបុនសធាពីប្រកួតឈ្នះសន្លប់ទាំងពីរប្រកួតតែម្ដងជុំទី1គឺថាហូផ្លែងធីបមុននេះតែចាញ់ចាន់សានហ្នឹងគឺហូផ្លែងធីបទឹកទី3ហើយជុំទី2គេហូបអនន្តស័កទឹកទី3ដែរបាទខ្លាំងមែនទែនបុនសធានេះអ្នកប្រដាល់មកពីក្លឹបក្រសួងផ្ការពីជាតិរលកក្រោយកំពុងតែមានឈ្មោះបោះសំលេងទៅមកហើយគឺថាជាអ្នកស្នងគុណខ្មែរហើយសម្រាប់ពុនសធានេះប្រភេទទម្ងន់54គីឡូក្រាមនេះបាទដៃគូដែលជួបពុនសធាកម្រនឹងមិនសម្លប់ណាស់បាទវាច្រើនសម្លប់គឺច្រើនជាងឈ្នះបន្ទុកតែពុនសធានេះមិនប្រមាណប្រកួតចុងក្រោយនេះមិនចាញ់ទេបាទឈ្នះរហូតបាទជាស្ដាយប្រកួតខ្សែក្រវ៉ាត់ទី2ជុំគឺឈ្នះសម្លប់ទៅ2ប្រកួតចាំមើលថ្ងៃនេះគេប៉ះកែរៀនថងបើគេឈ្នះកែរឿនថងដោយសន្លប់ទៀតមេដាបុនសទានេះគឺថាមិនធម្មតាទេកែរឿនថងនេះគឺល្អដែរបាទបាទសម្រាប់កែរឿនថងវិញគឺថាពីរប្រកួតបាទគេចាញ់មួយប្រកួតឈ្នះមួយប្រកួតគេចាញ់ខេមច័ន្ទបាទចាញ់ខេមច័ន្ទដោយបន្ទុកតែគេយកឈ្នះច័ន្ទសាន់ដោយបន្ទុកវិញបាទអញ្ចឹងមិនដឹងថាឈ្នះមួយប្រកួតចាញ់មួយប្រកួតអត់អីទេបាទនៅថាមានសង្ឃឹមដែលអាចទៅប្រកួតនៅវគ្គអាដាមអាចប្រកួតបានតែទៅយកឈ្នះបុនសធាដែរណាបើយកឈ្នះបុនសធាបានអានឹងមានសង្ឃឹមច្រើនតែម្ដងតែបើយកឈ្នះមិនបានទេអានឹងក៏ពិបាកដែរបាទអាចបន្ទុកស្មើច័ន្ទសាន់បាទច័ន្ទសាន់នេះគឺ3ប្រកួតបាន5បន្ទុកដែរបាទតែថ្ងៃនេះប៉ះបុនសធាពិបាកតិចបាទបាទញ៉ាកណ្ដាប់ជានឹងការគួនក៏លោកឡៅស៊ីណាតបាទឥឡូវនេះគឺថាចលាស់ទីរហូតបាទអូយវាយឆ្វេងល្អណាស់វាយឆ្វេងធាក់ឆ្វេងរបស់កែវរិនថោបុនសធានៅដាចូលប្រយ័ត្នថាបុនសធាចាប់ជាប់បុកជង្គង់ពេញអាចប្របាក់អើវាយឆ្វេងល្អណាស់កែវរិនថោជង្គង់ស្ដាំបុនសធាជង្គង់ស្ដាំបុនសធាផ្ទាស់ជើងបាទបំបីដល់ប្រកួតបន្តទៀតអ្នកក្រោមពីកៅរៀនថងវាយស្ដាំយល់តិចអ្នកស្ដាំមួយទៀតកដាដើមទ្រូងរបស់បុនសធាវាយស្ដាំឆ្វេងចូលកែងស្ដាំរុះមួយរបស់កៅរៀនថងទាត់ក្រោមកៅរៀនថងប្រងកែងបុនសធាចាប់ជាប់ហើយបាទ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 បាយហើយបាទនិយាយស្អីបាទមាត់ចិត្តអូចប់អូចរឿងក៏មិនចង់អោបវាយជង្គង់ទេមកវាយជង្គង់មកបាក់បុនសធាហើយវាយស្ដាំចាប់អោបទៀតហើយទោះជង្គង់បាទគេខ្លាចជង្គង់បុនសធាណាបុនសធាកាច់ស្ទាស់ផ្ដួលវិញបាទចប់ទឹកទី1គូទី4ដែលជង្គង់ដំណាក់ខ្សែក្បាត់របស់ក្រុមមុនគូបូតាទឹកទី2 round 2បាទទស្សនិកជនយទីមេត្រី round 2បាទទឹកទី2ហើយបាទកុំភ្លេចខាន់ស្អែកបាទថ្ងៃអាទិត្យខាន់ស្អែកនេះនៅសងវិលស្ទឹងមន្តជ័យយើងមានប្រកួតខ្សែក្រវ៉ាត់ចំនួន2គូដែរហើយក៏ជាការប្រកួតនៅក្នុងជុំទី2ដែរបាទឡៅចិត្រាគេប៉ះជាមួយនឹងណិតកគេកេសណុនរិទ្ធពូលូគេប៉ះជាមួយនឹងភេតបាទឆឆេមភៀនបាទយើងក៏ផ្លេចមកចូលរួមទស្សនាផងបាទថ្ងៃអាទិត្យម៉ោង6តទៅបាទឡើងទស្សនាការប្រកួតវិញបាទចូលមកគឺកែវរឿនថងបាទវាយចំគោដៅច្រើនមែនទែនបាទចំពេញតែម្ដងសធាអត់ទាន់បានឡើងជង្គង់ពេញទេគឺកែវរន្ធោគេខ្ទាស់គប់កែងស្ដាំបុកជង្គង់ឆ្វេងកែងស្ដាំរបស់កែវរបស់បុនសធាទាត់ក្រោមបុនសធាទាត់ជើងក្រោមទាត់សងពីកែវរន្ធោមកវិញចំប្រដាប់ការពារបាទឥឡូវសម្រួលសិនបាទអង្គសរកម្មវិធីយើងបានឧបត្ថម្ភធំផ្ដាច់មុខ2គូបូតាបន្តការប្រកួតបច្ចេកវិទ្យាកសិកម្មថ្មីដើម្បីអនាគតគូបូតាខ្លាំងពេញកម្លាំង
ตัวกล้องระบบแกรนทองแล้วต่อติดจับจบอ้ายตะโกแกรนทองมาจับอัดบานลาวจะกงได้มาแกรนทองนี่ฉลาดแมนเทนมาแล้วต่อการประกวดเด็ดอุกสนามตัวกล้องระบบแกรนทองไวช่วยจอมปอบมัวระบบบุญเตี้ยบุญเตี้ยมันตอนถวยการได้ตัวกล้องตัวสองไวสนามระบบบุญเตี้ยเทอสนามมาเชิงจอมกระดามมุกมวยตรวจช่วยกายรันท้องจบกงช่วยจอมรอนะบนสุดที่จบกงสนามบนสุดที่กายสนามรูมวยเวียนบอกกายรันท้องจบกงช่วยตุลจบกงก็ไหวได้จบกงสนามมาปะกายตุลจบกงนะอัดเอาบนสุดที่ลายจบกงเป่งๆมาหน้าเบลล่าจอมเป่งๆมันจังสกอลล์อะไรดังตุบรวยรวยยังจะมือสั้นดังอย่าแสดงมาแต่ยืมผ้าแห้งคือผ้าห้องมาเก้แต่เบอร์เก้ผ้าแห้งคือผ้าห้องมายืมเนี่ยบาตรวจกล้องเก้ไหวเหลือว้าช่วยชามลอมันเทอร์บอกกายเรือนทองบนสุดที่ดาวโฉนจับกอชวมเพียร์หอยจุกกงช่วยบุกจอมกระดาดำตรงมาโอ้ยกายเรือนทองนี่เป็นจิตฉลาดแมนปะตายโจจะกงก็โจไปมุกบอกเก้เป็นๆได้บนสุดที่บาบักมุกจานประหยัดประหยัดแมนเทนจุกกงช่วยบงอรินจุกกงช่วยร้อนนะตัวหายโอ้ยจับจับจับทีบีตัวมากูที่บนได้จุกกูนำสายกับระบบพรมมุนกูว่าตาตักทีบีรอบสี่มาตักทีบีตัวเสนกิจนรอบสี่มาคอมพลีทเสนกิจนมาในกระนองไงใส่ใส่นี่ก็ยืมเมียนมาส่งเวียนได้บ่ามาจะเพียบว่ามาตัดเพียบเชียดปรำกู้ว่าประมวยกู้ในส่งเวียนซึ่งมือใจได้เวียนเรือไว้สายต่อคือมองใบต่อถือยังบนยังเธอเนาะบังสนาแล้วยังเลือกมาซึ่งมือใจไปหน่อยว่าแล้วยากระดาบผมเมียนกายเรือนทองเอ้ยหาเอาตัวลาเลือกกับตัวกระอมกระอมมาตัวจอมประดับกาเพียบอกบนจะเทียบันตากาประกวดว่าบันตากาประกวดบนจะเทียปรับกายเรือนทองท้าตัวปู่ปู่ชื่อกำตัวประดับกาเปียยมเลยโคตรยมไปกระไดกระหายกระไดแล้วก็เชื่อปากไก่ตัวนั้นไก่ช่วยซองไว้ละฮานูจีเนียตัวสนามระบอบบนจุดเทียเทียสนามบนจุดเทียตัวช่วยตัวช่วยซองปีบนจุดเทียตัวสนามการันท้องไหวช่วยอัดโจ้ได้จวบคุ้มจับกัดเรือรุ้ยเทียช่วยกายรอนทองฉลาดแมนเทนเดสเนกิจุนจับเอาไปร้อยกัดประดูลไปบนตัวเตี้ยมาแล้วก็ต่อการประกวดเดียดไหวสนามบกจุดตรงช่วยจับควบปูไก่ออดจอมต่อการประกวดเดียดลาวจีนาเอาประกวดต่อเตี้ยแต่ช่วยตรวจกรามตรวจส่องเหมือนจึงระบบแกวเรือท้องจุกงช่วยบกโจงไก่ตัวจุกงอัดมาพลาดแมนเตนแกวเรือท้องต่อเด็ดบนสุเทียบบ้านใจใหญ่แกวเรือท้องในดุจิตดังกับบ้านจะว่าบนสุเทียลิงตาองสายเริงเดียดแต่สนิทกันจนขณะเล่นตะพลบนสุเทียเกินนอนบกไอ้บ้าประมวยไปตุกขนองได้อาจมีนเอาไว้ได้เถิดพรุ่งบารามเด้สำหรับกาประกวดยุบนี่ไอ้จะมือเบิกไปประตูบันทายมาตะเลยข้างหน้าข้างไหนบนสะเทือตามจะกุ้งไหวสบายไหวนะจะทำเอาตามจะกุ้งเกลี้ยไหวเต่าไหวแดงบดองเหรียญทองตาโจสูบโชว์แต่ถมก้อตอดเชิงบนสถีระดับบนสถีนี้บอบโอนยืนตายแต่กระปองสังคมทำอ่ะจักใส่กบัดเอ้ยมือเตยหรือยังไม่มาเชิงเดียดมือได้เก้าเหรียญทองไก่ช่วยบนสถีบนสถีถอยมาปวดเชิงเก้าเหรียญไก่เก้าเหรียญอัดโจลสถีจับจะกุ้งจับเตะจับตักที่ใบกู้ที่บนได้จะกู้ด้านซ้ายมาระบกรมันกู้ตาตีบุญ round 4ตักตีบุญ round 4บนสถีเห็นเปรียบใบประตูบรรทายเตี้ยหรือก็เก้าเหรียญทอง
ดาวเรียนท้องเอียงตัวเอียงตัวหายไปนี่ดาโจบอลจะคุ้งกดดับไล่บุญเสถียรปุ๋ยจึงช่วยเก้าเรียนทองปุ๋ยจึงเก้าเรียนทองบุญเสถียรดาสนำบอลจะคุ้งเตยจมุ้ยป้าสำรบบกโจกไก่โอ้โหป้าสำนางนะกิจพดมาจึงต่อระเทียบนสถีอาบผู้จึงกระอมปุ๋ยไอสนำป้าผู้จึงตั้งแต่เปรียบไว้ไอโอ้โหลาวซีนาตบจีบันตอนมันน้อยมันทีเต่าเรบนสถีโจลแทะสนำเก้าเรียนทองเนาะทอยติดตัดจึงช่วยมาวิ่งมวยจึงช่วยเก้าเรียนทองเดะจึงสนามมวยเทียดมวยจึงช่วยเก้าเรียนทองสุดที่ดาวสนามลายกับบอลจึงคุ้งไปไกลไปเลยมวยเทียดอัตรโอ้โหอาญากระดาษเทียดต่อการประกวดตามอาบอลจึงคุ้งลายกับไก่เครียบอลจะกุ้งไก่แต่มวยเทียดบอลจะกุ้งไก่มวยเทียดสบายเจ้ยมาจะกุ้งบนสะเทียดแต่กีตัวตุกมวยจะกุ้งสนามตัวตุกเทียดมาตัวหอยเหลาอุ้ยมาไก่มวยนี่มาเตะอาเจียมาตั้งประมาณทะเลเรื่อตามมาเจอเทียดตัวไอ้ตัวเก่าเรียนทองตัวบนตะเทียดดังแต่วัยไปนี่ไปยัดไก่ไก่สนามมวยได้โอ้สนามนิดตัวไอ้ตัวไอ้อะไรไปยัดยัดมวยจึงสนามบนตะเทียดเทียดจึงสนามบนตะเทียดโอ้โหมาบนตะเทียดคนเธอคนสะเทียดมันต่อเรียดสายสนามตัดจึงช่วยเก่าเรียนทองดาตามระบายเดียบนตะเทียดักไก่ดีตะเทียถอยกระเอาจะอ่อหายตามโซ่ก็บายปีไล่สี่นาทีเจียมโจลจับอาปอกจะกุ้งจบตึกที่บูนกูที่บูนได้จิกกุดนักสายกับระบบกรมกุบตาตึกที่พรำได้จิตตึกตึกปลอดไฟแนลไฟแนลราวด์บ้าสมทุสนากูบรรจับระบายเจ้าเรียนท้องโดยจังละวิ่งบุกไปแจ่ปาบุญเสถียรบ้าจะคงพ้องจะดับได้พ้องใกล้พ้องกระดาษเตยแต่งโปร่งไปหายไปรอเถื่อนแม่นลมลมไม่น่าโลกจับอาบุยเส้นบอลจะกุ้งมาเกลี้ยหายกับเทะเทะไอ้บอลจะกุ้งสตีอัตรึไก่จะนำปุ่นสตีมาจับประเดี๋ยวซ้อมจีบยิงกระโหลกไก่นะแต่กระโหลกมันโดนเลยยิงเตี้ยจริงจริงบ้านไก่ยึดโอ้โหบ้านในยากระดาษหาเร่มาก็ไม่มันทีไอ้มึงตอนมาเชิงเทียดก้าวเรียนท้องขนาดได้ผลสถีบ้าบอลจะกุ้งตาแทบมาเชิงเทียดโจลขนาดได้เตยจะบุ้ยก้าวเรียนท้องปังเจ่งกระไรสองเวียนสถีตามประมาณโดยจับฉลุยังตันดับไก่ไก่ตันจมุ้ยปูหุยปกโซ1 2 3 4 5 6 7 8บันต่อการประกวดต่อการประกวดกันดับได้บนสถิตต่อจูนตอดเชิงสนามบุญสถีเตะเชิงสนามบอลบุญสถีมาสบายสบายคุณต่อรวยเย้ไปกันต่อเราการเรียนต่อโอ้ย
ែនតែពុតគេចេះម៉ែដែរមែនម៉ែទៅយើងចុងក្រោយនេះចាប់ប៉ាពុនវិធីមែនកោរៀងផងតាចូលរយៈមួយសិនតាមសម្រុកឱកាសនាំព្រៀបពេលណាគេបីបន្ទុកបន្ថែមទៀតបាទមិនទាន់ហ៊ានចូលជីឡើយបាទបាទសំណាងឲ្យត្រឡប់បាទអូបាទថ្ងៃនេះដល់មានសន្លប់អីមួយបាទ5ទឹកអស់5ទឹកអស់បាទជិតចប់ទឹកហើយទឹកចុងក្រោយនៅ20វិនាទីនេះកែរត់ថតលោកស្នាមតែឆ្វេងរបស់ពលាតួស្នាមរបស់ពលាតែស្នាមមកជើងទៅចំកណ្ដាលមុខបាទការរៀបតនេះគឺថាពុតជាស៊ូទុកនឹងកម្លាំងជើងកណ្ដាប់ដៃចង្គង់យ៉ាងច្រើនពីបុនជទៀចប់ទឹកទី5បាទបុនជទៀចនោះក៏ប្រឹងប្រែងបដូការរៀបតដែរប៉ុន្តែអត់បានការរៀបតនេះឆ្លាតមែនទែនបាទចាំមើលបន្ទុកបានទៅកម្ពុជាឬក៏ថៃតែបងប្អូនពុតជាដឹងក្នុងចិត្តដែរថាបានទៅខាងណាបាទសម្រាប់បងប្អូនអ្នកស្រុកទឹកផុសខាត់កំពង់ឆ្នាំងនៅភូមិតមុំបាទនៅឃុំទួលខ្ពស់ស្រុកទឹកផុសនោះគឺថាអូសប្បាយចិត្តណាស់ហើយតែបានមើលកម្មវិធីបដាល់ជាភាសាលោកគ្រូអ្នកគ្រូនៅវិទ្យាល័យហ៊ុនសែនទួលខ្ពស់បាទថ្ងៃស្អែកយើងជួបគ្នាហើយដាំកូនឈើប្រៃចែកអំណោយជូនសិស្សប្រកែនៅវិទ្យាល័យហ៊ុនសែនទួលខ្ពស់ថ្ងៃស្អែកកំភ្លេចជួបគ្នាពេលព្រឹកម៉ោង9ព្រឹកបង្គោលក្រហមពុនសុភាឈ្នះបង្គោលខៀវដោយពិនទូ